హరే కృష్ణ. హరే కృష్ణ మాతాజీ, వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ అండి అందరికీ. సో ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ స్వాగతం తెలియచేస్తున్నాము. హరే కృష్ణ. సో ఈరోజు హరే కృష్ణ మాతాజీ. ఫుల్ స్క్రీన్ వచ్చింది ప్రభుజీ. ఇప్పుడు వచ్చింది ప్రభుజీ. ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ అండి అందరికీ. సో ఈరోజు మనము భగవద్గీత యథాతథములో అంటే 18 రోజులలో భగవద్గీత అవగాహనం చేసుకోవడం అనేటువంటి ఈ కార్యక్రమంలో రెండవ రోజు ఆ భగవద్గీత యథాతథములోని ద్వితీయ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దానినే గీతా సారము అని కూడా పిలుస్తాము. ఈరోజు ఈ అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. నిన్న భగవద్గీత యథాతథంలోని మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము అనేటువంటి అధ్యాయాన్ని చూసాము. ఆ అధ్యాయంలో మొదట ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమవుతుంది. సో ధృతరాష్ట్రుడు సంజయుడితో అడుగుతాడు, ఓ సంజయ, నా కుమారులు మరియు పాండు కుమారులు ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో యుద్ధ సన్నాహానికి సమావేశమైన తర్వాత ఏమి చేస్తూ ఉన్నారు అని అడుగుతాడు. సో దానికి ఆ సంజయుడు ఆ కురుక్షేత్ర రణరంగంలో జరుగుతూ ఉన్నటువంటి విషయాలన్నింటినీ కూడా అక్కడ ఆయన వివరిస్తాడు. మొదటగా దుర్యోధనుడు తన గురువు అయినటువంటి ద్రోణాచార్యుడికి వివరించినటువంటి ఆ సైనిక పరిశీలన అంతా వివరిస్తాడు. ఆ తర్వాత అర్జునుడు అక్కడ ఆ ఇరు సైన్యాల మధ్యలో నిలబడి తన వారందరినీ చూడడము, తద్వారా ఆయన యొక్క హృదయం కృంగిపోయి శోకతప్త హృదయంతో ఆయన అంటాడు, అన్ని చెప్పి నేను యుద్ధం చేయలేనయ్యా కృష్ణ అంటూ తన రథసారథి అయినటువంటి ఆ కృష్ణ భగవానుల వారికి చెప్పి, నేను యుద్ధం చేయలేను, ఇక్కడున్నటువంటి ఈ పరిస్థితులను నా వారందరినీ చంపుకోవడం ద్వారా అది ఏ విధంగా మాకు శ్రేయస్సు అవుతుందో మాకు అర్థం అవడం లేదు, నేను యుద్ధము చేయలేను అని అంటాడు. సో యుద్ధ రంగంలోకి వచ్చి యుద్ధం చేయవలసినటువంటి క్షత్రియుడైనటువంటి అర్జునుడు తన యొక్క విద్యుక్త ధర్మాన్ని, తన యొక్క స్వధర్మాన్ని వదిలివేసి నేను యుద్ధం చేయలేనయ్యా అని అనడం జరుగుతుంది. సో అక్కడితో నిన్నటి అధ్యాయము అవుతుంది. సో దాని కంటిన్యూషన్ లో ఈరోజు మనము ద్వితీయ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దీనినే గీతా సారము అని కూడా పిలుస్తాం. ఈ అధ్యాయాన్ని ఈరోజు మనం చూడబోతూ ఉన్నాము. మొదటిగా ప్రార్థన. సో ఇక్కడ మనం చూసేటువంటి ఈ భగవద్గీత అవగాహన ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము ఈ భగవద్గీత యథాతథమును అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురుమిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుత పదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते
గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి. వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. సో నిన్నటి అధ్యాయంలో ఆ అర్జునుడు కరుణా హృదయంతో ఆ రథంలో కూర్చున్నాడు అని చెప్పడం ద్వారా ముగించింది. ఇంకా సంజయుడు చెప్తూ ఉన్నాడు. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. సో సంజయుడు ఇంకా ఆ ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుడిని చూసి శ్రీకృష్ణ పరమాత్మ ఈ విధంగా పలికెను అంటూ అక్కడ ఆ కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి విషయాలని చెప్తూ ఉన్నాడు. ఎప్పుడైతే అర్జునుడు తన యొక్క శోకతప్త హృదయమంతా విచారంతో నిండి ఉన్నటువంటి వాడై ఆ కళ్ళ నిండా నీళ్లు నింపుకొని ఉన్నటువంటి ఆ అర్జునుడిని చూసి ఆ కృష్ణ భగవానుల వారు ఈ విధంగా అంటున్నాడయ్యా ధృతరాష్ట్ర రాజా అని చెప్తూ ఉన్నాడు సంజయుడు ధృతరాష్ట్రుడితో. శ్రీ భగవానువాచ కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో కృష్ణ భగవానుల వారు ఈ విధంగా అంటున్నాడట అర్జునుడితో. అర్జున, ఈ క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టింది? ఇది గౌరవనీయమైన వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తూ ఉందయ్యా అర్జున అంటూ చెప్తున్నాడు. ఎందుకంటే అర్జునుడు క్షత్రియుడు. క్షత్రియ ధర్మం, తన యొక్క స్వధర్మం. ఆయన యుద్ధం చేయవలసినటువంటి అవకాశం వచ్చినప్పుడు తప్పక యుద్ధం చేయాలి క్షత్రియుడి యొక్క ధర్మంగా. మరి అటువంటి క్షత్రియుడు యుద్ధం చెయ్యాలి. అక్కడ వారి రాజ్యాన్ని కౌరవులు ఇవ్వనంటున్నారు. మరి అంటే దాదాపుగా వారి రాజ్యాన్ని ఆక్రమించినట్లు. మరి ఆ రాజ్యాన్ని ఆక్రమించినప్పుడు ఒక క్షత్రియుడిగా తన రాజ్యాన్ని వేరేవాడు ఆక్యుపై చేసినప్పుడు దానిని తిరిగి పొందడానికి యుద్ధం చెయ్యాలి. మరి అటువంటి యుద్ధం చేయవలసినటువంటి సమయంలో నా వారు, నా గురువులు ఉన్నారు, నా హృదయం అంతా కూడా నాకు ఒళ్ళంతా జలధరిస్తూ ఉన్నది, నా మనసు వికలమైంది, నేను యుద్ధం చేయలేను, నేను నిరాయుధుడుగా ఉంటాను, నా వారు వచ్చి అంటే ఎదురుగా పక్షంలో ఉన్నటువంటి కౌరవులు నన్ను సంహరించినా పర్వాలేదు అంటూ చెప్పాడు. సో మరి ఇటువంటి యుద్ధం చేయవలసినటువంటి సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టిందయ్యా? నువ్వెందుకు యుద్ధం ఎందుకు చేయలేనంటున్నాము నువ్వు? మరి ఇక్కడ ఇది యుద్ధం చేయవలసినటువంటి క్షత్రియుడికి ఇది తగదు. యుద్ధం చేయవలసినటువంటి అవకాశం వచ్చినప్పుడు క్షత్రియుడిగా నీవు యుద్ధం చెయ్యాలి. అంతేకాకుండా నీవు ఎప్పుడైతే ఇక్కడ యుద్ధం చేయనంటున్నావో ఇది నీకు మంచి కలగజేయకపోగా నీకు అపకీర్తినే కలగజేస్తుంది. ఇక్కడ ఉన్నటువంటి ఈ రాజులందరూ వాళ్ళందరూ కూడా భవిష్యత్తులో నిన్ను యుద్ధం చేయడానికి వచ్చినటువంటి ఆ అర్జునుడు యుద్ధం చేయలేక ఒక పిరికి పందలాగా పారిపోయాడు అన్నటువంటి ఒక అపకీర్తి కలుగుతుందయ్యా నీకు అంటున్నాడు కృష్ణ భగవానుల వారు. ఇంకా అంటున్నాడు ఆయన, క్లైభ్యం మాస్మఘమ పార్థ నైతత్వ యుపపద్యతే
క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. ఇంకా చెప్తున్నారు ఆయన కృష్ణ భగవానుడు, ఓ పార్థ, ఈ పతన కారణమైన నపుంసకత్వానికి అంటే చేతకానితనానికి లొంగిపోవటము నీకు తగదు. క్షత్రియుడుగా నీవు ఈ చేతకాని వాడిలాగా మాట్లాడడం నీకు తగదయ్యా. ఇది నీ వ్యక్తిత్వానికి అది తగినటువంటిది కాదు. ఓ పరంతప అంటే ఇక్కడ అర్జునుని మళ్ళా గుర్చేస్తున్నాడు. ఆ విధంగా ఆయన్ని కోప్పడి మరలా అంటున్నాడు, ఓ పరంతప అంటే శత్రువులను జయించేటువంటి వాడా, ఈ హృదయ దౌర్బల్యాన్ని విడిచిపెట్టు, నువ్వు యుద్ధము ప్రారంభించవయ్యా. నీవు శత్రువులందరినీ జయించగలిగేటువంటి సామర్థ్యాన్ని కలిగి ఉన్నావు నీవు. మరి అటువంటి నీలో కలిగినటువంటి ఆ హృదయ దౌర్బల్యాన్ని వదిలిపెట్టవయ్యా, వదిలి లేచి యుద్ధం ప్రారంభించు అర్జున అంటూ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. సో అయితే ఇక్కడ ఈ శ్లోకాల్లో వ్యాస మహర్షి వారు ఉపయోగించినటువంటి పదం భగవాన్. శ్రీకృష్ణ సంజయుడు అంటున్నాడు శ్రీ భగవాను వాచ అన్న, అంటే కృష్ణ భగవానుల వారిని భగవాన్ అనేటువంటి పదంతో సంబోధించడం జరిగింది. ఇక్కడ భగవాన్ అనేటువంటి సంస్కృత పదము ఏదైతే ఉందో వ్యాసుని యొక్క తండ్రి అయినటువంటి పరాశర ముని ద్వారా ఈ విధంగా నిర్వచింపబడింది. ఏంటంటే సర్వ సంపదలు అంటే సంపూర్ణమైనటువంటి ఐశ్వర్యము, సంపూర్ణమైనటువంటి శక్తి, సంపూర్ణమైనటువంటి కీర్తి, సంపూర్ణమైనటువంటి అందము, సంపూర్ణమైనటువంటి జ్ఞానము, సంపూర్ణమైనటువంటి వైరాగ్యము, ఇవన్నీ కలిగినటువంటి వారు ని భగవాన్ అని పిలుస్తారు. అంటే ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. సో మరి ద్వాపర యుగంలో శ్రీకృష్ణ భగవానుల వారి అవతారం తీసుకున్నప్పుడు ఆయన ఇవన్నీ కూడా ప్రదర్శించినటువంటి వారు. సో కనుకనే ఇక్కడ ఆ కృష్ణ భగవానుల వారిని కృష్ణుణ్ణి భగవాన్ అనేటువంటి పదంతో సంబోధించడం జరుగుతుంది. సో కృష్ణ మీన్స్ ఆల్ అట్రాక్టివ్, సర్వ ఆకర్షకుడు. సంస్కృతంలో కృష్ణ అనేటువంటి దానికి మీనింగ్ ఏంటంటే సర్వ ఆకర్షకుడు. సో ఆ సర్వాకర్షకుడైనటువంటి ఆ కృష్ణుడు ఇవన్నీ కూడా కలిగి ఉన్నటువంటి వాడు, సర్వశక్తి సంపన్నుడుగా ఉన్నటువంటి వాడు. అలాగే అన్నింటినీ ఈ 6 ధర్మాలని ప్రదర్శిస్తూ ఉన్నటువంటి వాడు. సో ఎప్పుడైతే కృష్ణ భగవానుల వారు అర్జునుడితో ఆ విధంగా అన్నాడు, ఈ పతన కారణమైనటువంటి చేతగానితనానికి లొంగిపోవడం నీకు తగదయ్యా, ఓ శత్రువులను జయించేటువంటి వాడా, ఈ హృదయ దౌర్బల్యాన్ని వదిలివేసి నీవు యుద్ధ సన్నద్ధుడవై లేవయ్యా, లేచి యుద్ధం చెయ్యి అని ఎప్పుడైతే శ్రీకృష్ణ భగవానుల వారు అన్నారో, ఇక అర్జునుడు మరలా సమాధానం చెప్తూ ఉన్నాడు కృష్ణ భగవానులు. అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజారహ వరిసూదన. సో ఇంకా అర్జునుడు కృష్ణ భగవానుల వారితో అంటున్నాడు ఈ విధంగా, ఓ శత్రు సంహార, ఓ మధుసూదన. ఇక్కడ శ్రీకృష్ణ భగవానుల వారు కూడా ద్వాపర యుగంలో అనేక మంది రాక్షసులను, శత్రువులను సంహరించినటువంటి వారు. అలాగే మధు అనేటువంటి మహారాక్షసుని సంహరించినటువంటి వాడు శ్రీకృష్ణ భగవానుల వారు. సో అలా మధు అంటే ఇక్కడ మధు అనేటువంటి రాక్షసుడు. అలాగే మనలో కలిగేటువంటి మోహము, ఈ ఏవైతే ఉన్నాయో ఈ మోహం వల్ల కలిగేటువంటి ఆలోచనలు ఏవైతే వచ్చాయో ఇవన్నీ కూడా రాక్షసులతో సమానం అని చెప్తారు. సో అటువంటి వాటన్నిటినీ కూడా సంహరించేటువంటి వాడు శ్రీకృష్ణ భగవానుల వారు. సో కనుక ఆ అర్జునుడిలో కలిగినటువంటి ఆ అనుమానాలు, మోహమన్ని తొలగించమని కోరుకుంటూ ఆ విధంగా ఆయన్ని వేడుకుంటున్నాడు. ఓ శత్రు సంహార, ఓ మధుసూదన, పూజ అర్హులైనటువంటి ఆ భీష్మ ద్రోణాదుల వంటి వారిని నేను ఎలా బాణాలతో ఎదుర్కొనగలను, వారిని ఎలా బాణాలతో నేను కొట్టగలను? ఎందుకంటే ఆ భీష్ముడు వారి యొక్క పితామహులు, వారిని చిన్నప్పటి నుంచి తండ్రి పోయిన దగ్గర నుంచి వారిని సంహరించిన వారికి మంచిగా విద్యలు నేర్పినటువంటి వారు. అలాగే ఆ ద్రోణాచార్యులు వారి యొక్క గురువు. మరి ఆ గురువులు వారి యొక్క పితామహులు, తాతగారైనటువంటి వారితో మేము ఎలా బాణాలతో వారిని కొట్టాలయ్యా అని ఇక్కడ అర్జునుడు తనకు కలిగినటువంటి మరలా ఆ సందేహాన్ని కృష్ణ భగవానుల వారితో అడుగుతూ ఉన్నాడు.
నేను మా పెద్దలని పూజించాలి, మా గురువు గారిని పూజించాలి. అటువంటి పూజించేటువంటి పూజకు అర్హులైనటువంటి వారు, వారిని నేనెలా బాణాలతో కొట్టగలనయ్యా అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. ఇంకా అంటున్నాడు ఆయన, గురున హత్వహి మహానుభావాన్ శ్రేయో భోక్తుం భైక్ష్యమపీహ లోకే హత్వార్థ కామాంస్తు గురుని హైవ భుంజీయ భోగాన్ రుధిర ప్రదిగ్ధాన్. ఇంకా అంటున్నాడు అర్జునుడు, గురువులైన మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించటం కంటే ఈ లోకంలో భిక్షమెత్తుకుని జీవించుట ఉత్తమమైనది. ప్రాపంచిక లాభమును కోరుచున్నప్పటికీ వారందరూ పెద్దలే, వారిని వధించినచో మేము అనుభవించు సమస్తము రక్త పంకిలమగును. ఇంకా అంటున్నాడు ఆయన, ఆ ద్రోణాచార్యులు, భీష్ములు వంటి వారు మహాత్ములు. అటువంటి ఈ యుద్ధం జరిగినట్లయితే అటువంటి మహాత్ములను మేము వధించి ఈ యుద్ధాల్లో జయించాలి. మరి అటువంటి గొప్పవారైనటువంటి మా గురువులు మాకు ఇవన్నీ నేర్పినటువంటి, మా జీవితాలకు ఒక మార్గాన్ని నిర్దేశించినటువంటి మా పితామహులు, అటువంటి మహాత్ములు, వారి యొక్క జీవితాలను పణంగా పెట్టి ఈ యుద్ధంలో మేము గెలిచినట్లయితే దానికంటే కూడా ఈ లోకంలో మేము భిక్షమెత్తుకొని జీవించటమే ఉత్తమమైనది. వారందరూ కూడా ఏదో భౌతిక లాభాన్ని ఆశించి ఆ రాజు వైపు, కౌరవుల వైపు యుద్ధం చేయడానికి వచ్చినప్పటికీ కూడా వారందరూ కూడా మేము పూజించదగినటువంటి పెద్దలే కదా. మరి అటువంటి వారిని వధించి మేము ఈ రాజ్యాన్ని ఒకవేళ పొందినట్లయితే భవిష్యత్తులో ఇవన్నీ అనుభవిస్తూ ఉన్నప్పుడు వారిని మేము ఇలా సంహరించి మేము ఈ రాజ్యాన్ని పొందామే అనేటువంటి ఒక భావన మాకు వస్తుంది. వారి యొక్క రక్త మాంసాలతో తడిచినటువంటి ఈ సుఖాలను మేము అనుభవిస్తున్నాము అనేటువంటి జ్ఞప్తికి మాకు వస్తుంది కదా. మరి అదంతా కూడా జరుగుతుందే అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుల వారితో తనకు కలిగేటువంటి ఆ భావనలను చెప్తూ ఉన్నారు. ఇంకా ఆయన యుద్ధం చెయ్యను అని చెప్పడానికి కారణాలు ఇంకా చెప్తూ ఉన్నారు. ఇంకా అంటున్నాడు ఆయన, నచైతద్విద్మ కతరన్నో గరీయో యద్వా జయేమ యదివానో జయేయుః యానేవ హత్వాన జీవివిషామన్ తేవ్రస్థిత ప్రముఖే దార్తరాష్ట్రాః. ఇంకా చెప్తున్నారు ఆయన, వారిని జయించుట ఉత్తమమో లేక వారిచే జయింపబడుట ఉత్తమమో మేము తెలుసుకోలేకున్నాము. ధృతరాష్ట్రుని తనయులను చంపినచో మేమిక జీవించి ఉండుట వ్యర్థము. అయినప్పటికీ వారిప్పుడు యుద్ధరంగమున మా ఎదుట నిలిచి ఉన్నారు. సో ఇంకా అర్జునుడిలో కలిగినటువంటి ఆ సందేహాలు, తనకు కలిగినటువంటి ఆ డౌట్స్ ఇంకా అంటున్నాడు. ఈ యుద్ధంలో మేము గెలవడము ఉత్తమమవుతుందో, అంటే వారిని మేము జయించడం ఉత్తమమవుతుందా, లేక మమ్మల్ని వారు జయించడం ఉత్తమమవుతుందో నేను ఇంకా తెలుసుకోలేకుంటున్నాను. ఇంకా ఏమిటంటే మా సహోదరులైనటువంటి ఆ ధృతరాష్ట్రుని యొక్క తనయులను చంపినట్లయితే మేము జీవించి ఉండడం కూడా వ్యర్థమే. ఎందుకంటే వారందరము మా అన్నదమ్ములు, మేమంతా కలిసి ఉండవలసినటువంటి వారు. మరి అటువంటి వారు ఇక్కడ ఈ యుద్ధ రంగంలో మా ఎదుటిగా ఉన్నప్పుడు వారితో మేము యుద్ధం చేసి వారిని సంహరించాల్సి వస్తుంది. అది చేయడము అలా జరిగినట్లయితే మేము ఇంకా జీవించి ఉండి కూడా వ్యర్థమే అవుతుంది కదా అంటూ అర్జునుడు ఇంకా యుద్ధం చేయకపోవడానికి గల కారణాలు వెతుక్కుంటూ చెప్తూ ఉన్నాడు. ఇంకా ఆయన అంటున్నాడు, కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యచ్ఛ్రేయస్యానిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. సో ఇంకా అర్జునుడు అంటున్నాడు, ఆ విధంగా చెప్పి మమకారము అనేటువంటి దోషము కారణంగా
నేనిప్పుడు నా కర్తవ్య విషయంలో మోహము చెంది శాంతిని కోల్పోయాను. ఏది నాకు ఉత్తమమో నిశ్చయంగా తెలుపమని నిన్ను నేను అడుగుచున్నాను. నేనిప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను. దయచేసి నాకు ఉపదేశము గావించుము అంటూ అర్జునుడు ఇక ఆ విధంగా అన్ని సాకులు చెప్పిన తర్వాత అంటున్నాడు. నా వారు, బంధువులు, గురువులు, నా శ్రేయోభిలాషులు అనేటువంటి ఒక మమకారము ద్వారా, ఆ మమకారము అనేటువంటి దోషము కారణంగా నా యొక్క కర్తవ్యం, నా క్షత్రియుడిగా నా కర్తవ్య విషయంలో నేను మోహం చెందాను. నేను శాంతిని కోల్పోయాను. ఏం చేయాలో నాకు అర్థం అవడం లేదు. మరి ఇటువంటి స్థితిలో నాకు ఏది ఉత్తమమవుతుందో అటువంటి దానిని నాకు ఖచ్చితంగా తెలియచేయమని నేను అడుగుతున్నానయ్యా కృష్ణ అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని ఇప్పటి వరకు కారణాలు చెప్పాడు. ఇక ఇప్పుడు ఈ శ్లోకంలో ఆయన అంటున్నాడు, బంధువులు, గురువులు, స్నేహితులు, నా శ్రేయోభిలాషులు అనేటువంటి ఒక మమకారము ద్వారా నేను నా యొక్క కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. ఈ పరిస్థితులలో నాకు ఏది ఖచ్చితంగా ఉత్తమమో అటువంటి దానిని నాకు వివరింపమని నిన్ను అడుగుతున్నాను. అలా అడగడం అనేటువంటిది ఇంతకుముందు మన ఇద్దరికి మధ్య ఉన్నటువంటి స్నేహితుల సంబంధం కాదు, లేదా భావబామర్దుల సంబంధంతో కాదు. నేనిప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను. దయచేసి నాకు ఉపదేశము కావించుము అని అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతుంటున్నాడు. సో ఇప్పటి వరకు కూడా చెప్పి ఆయన అన్ని కారణాలు చెప్పేసి ఇక చివరికి ఆ కృష్ణ భగవానుల వారికి పూర్తిగా శరణాగతుడయ్యాడు. ఎందుకంటే సాధారణంగా వారిద్దరూ కూడా మంచి స్నేహితులు, మంచి ఒక సమవుజ్యులుగా ఉన్నటువంటి స్నేహితులుగా ఇప్పటి వరకు ఉన్నటువంటి వారు. అలాగే బంధుత్వం ఉన్నది. అర్జునుడు శ్రీకృష్ణ భగవానుల వారి యొక్క మేనత్త కుమారుడు. సో కాబట్టి వారిద్దరి మధ్య భావబామర్దుల బంధుత్వం ఉన్నది. అదంతా కూడా వదిలేసి ఇప్పుడు అర్జునుడు ఆ కృష్ణ భగవానుల వారిని గురువుగా స్వీకరించాడు. అంటే భగవంతుడు తన భక్తుల కొరకు భక్తులు ఏ విధంగా కోరుకుంటే ఆ విధమైనటువంటి కోరికలను నెరవేరుస్తాడు. సో ఇంతకు ముందు నాకు రథానికి సారథిగా ఉండవయ్యా అని అడిగాడు. సో రథసారథిగా ఉన్నారు. ఇప్పుడు ఆయన నేను నీకు శిష్యుడను, అంటే నీవు నా గురువు. కృష్ణం వందే జగద్గురుం అంటాం. ఆయనే ఈ జగత్ మొత్తానికి గురువు. ఆయన భగవంతుడే కాదు, గురువు కూడా. సో అటువంటి ఆ జగద్గురువుని ఈ నరనారాయణుడు అయినటువంటి అర్జునుడు గురువుగా స్వీకరించి అంటున్నాడు, నేనిప్పుడు నీకు శిష్యుడనే కాదు, నేను నీకు పూర్తిగా సరెండర్ అయ్యాను, పూర్తిగా శరణాగతుడను. నీ శరణు నేను వేడుకున్నాను. కాబట్టి దయచేసి నాకు ఉపదేశము గావించవయ్యా అంటూ అర్జునుడు ఇప్పుడు దారికొచ్చి తను శిష్యుడుగా ఒప్పుకొని పూర్తిగా శరణాగతుడయ్యాడు. ఇక ఇప్పుడు భగవద్గీత, వాస్తవానికి భగవద్గీత బోధనలు ఇక్కడి నుంచి ప్రారంభమవుతుంది. సో సాధారణంగా శరణాగతి అంటే నేర్చుకోవడానికి కుతూహలము, మనలో ఉండేటువంటి బలహీనతలను అంగీకరించి అనుకువగా ఉండడము, జీవితంలో ఏవైనా సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణిక గురువును కోరుకోవడం. సో మనకి కూడా సాధారణంగా ఏవైనా సవాళ్లు ఎదురైనప్పుడు మన జీవితంలో ఒక ప్రామాణికమైనటువంటి గురువుని, పరంపరలో ఉన్నటువంటి ఒక గురువుని, లేదా భగవద్గీత వంటి ప్రామాణికమైనటువంటి గ్రంథాలను ఎంచుకొని చూసినట్లయితే, అందులో శ్లోకాలు తీసుకున్నట్లయితే మనకి మన జీవితంలో కలిగేటువంటి ప్రతి సమస్యకు పరిష్కారం లభిస్తూ ఉంటుంది. సో ఇక్కడ శరణాగతి అయ్యాను అంటున్నాడు అర్జునుడు. శరణాగతి అంటే ఏదైనా ఎదుటివారు చెప్తే దాన్ని నేర్చుకోవాలి అనేటువంటి కుతూహలం ఉండడము, అలాగే మనలో ఉండేటువంటి ఆ బలహీనతలను అంగీకరించి దానికి అనుకువగా ఉండడం, అలాగే జీవితంలో ఏవైనా సమస్యలు వచ్చినప్పుడు ఆ సమస్యలను పరిష్కరించగలిగేటువంటి ఒక ప్రామాణికమైనటువంటి గురువుని ఎన్నుకోవడం, గురువును కోరుకోవడం. మరి ఆ శరణాగతికి అవసరమైనటువంటి నిబంధనలు, మరి ఎవరు శరణాగతి పొందగలరు అనేటువంటి విషయాన్ని చూసినట్లయితే, విఫలాన్ని అంటే మనం కలిగినటువంటి విఫలం ఏదైతే, మన విఫలాలు ఏవైతే ఉన్నాయో, మన ఫెయిల్యూర్స్ ఏవైతే ఉన్నాయో వాటిని, అలాగే మనలో ఉండేటువంటి వీక్నెస్, బలహీనతలు ఏవైతే ఉన్నాయో
వాటిని అంగీకరించేటువంటి ధైర్యము, నమ్రత ఉండాలి. అటువంటి వారు మాత్రమే శరణాగతి పొందగలుగుతారు అని చెప్తారు. అటువంటి ఆ విఫలాలను, బలహీనతలని అంగీకరించనిదే మానవుడు తన జీవితంలో సఫలం కాలేడు అని చెప్తారు. అలాగే ఏదైనా ఒక విజయం సాధించినట్లయితే దానికి కారణాలు చాలా మంది మేము కారణం అని చెప్తారు. అదే ఇక్కడ చెప్తున్నారు. సఫలానికి తండ్రులు ఎక్కువగా ఉంటారు, కానీ విఫలమైనప్పుడు దాన్ని అంగీకరించేటువంటి ధైర్యం చాలా తక్కువ మందికి ఉంటుంది. కనుక విఫలం అనాథ అని చెప్తూ ఉంటుంది. సో కాబట్టి మనం చూసేటువంటి భగవద్గీతలో మనం ఇవన్నీ కూడా నేర్చుకోవలసినటువంటి అంశాలు. సో ఆ విధంగా ఎప్పుడైతే అర్జునుడు అన్నాడో కార్పణ్య దోషము అనేటువంటి కారణంగా నేను శాంతిని కోల్పోయాను, తద్వారా నాకు ఏది మంచో ఏది చెడో అనేటువంటి విషయాలను నేను తెలుసుకోలేకుండా పోయాను, నేనిప్పుడు నీకు శిష్యుడను, శరణాగతుడను, నాకు ఏది ఉత్తమమో అటువంటి దానిని తెలియచేయవయ్యా శ్రీకృష్ణ అంటూ ఆ కృష్ణ పరమాత్ముణ్ణి అర్జునుడు వేడుకున్నాడు. సో ఆ విషయాన్ని మరలా సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. సంజయ ఉవాచ ఏవ ముక్త్వా హృషీకేశం గుడాకేశ పరం తప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణిం బభూవః. సో ఇంకా ఆయన చెప్తున్నాడు సంజయుడు, శత్రువులను తప్పింపజేసేటువంటి అర్జునుడు, అంటే అర్జునుడు ఇప్పటి వరకు యుద్ధం చేయలేను అని అంటున్నాడు. తన హృదయ మమకారం అనేటువంటి కారణంగా అంత మాత్రాన్ని నీవు అర్జున్ని తక్కువ అంచనా వేసుకోవాల్సిన అవసరం లేదు అనేటువంటి విషయాన్ని తెలియచేస్తూ సంజయుడు అంటున్నాడు, శత్రువులను సమర్థంగా ఎదుర్కోగలిగినటువంటి వాడు, శత్రువులను జయించగలిగే సామర్థ్యం కలిగినటువంటి ఆ అర్జునుడు శ్రీకృష్ణ భగవానులతో ఓ గోవింద నేను యుద్ధం చెయ్యను అని చెప్పేసి మౌనంగా ఉండిపోయాడు. ఎందుకంటే ఆ కార్పణ్య దోషం కారణంగా నేను శాంతిని కోల్పోయాను, ఏది మంచో ఏది చెడో ఆలోచించేటువంటి స్థితిలో నేను లేను, తెలుసుకోలేకుండా ఉన్నాను, కనుక నేను నీకు శిష్యునయ్యాను, కాబట్టి ఏది మంచో నాకు ఆ మంచిని బోధించవయ్యా అని చెప్పి ఆ శత్రువులను తప్పింపచేసగలిగేటువంటి, ఆ శత్రువులను జయించజేయగలిగేటువంటి అర్జునుడు ఆ హృషీకేశుడు, అంటే అన్ని జీవులను ఆధీనంలో ఉంచుకోగలిగినటువంటి ఆ భగవంతుడు ఋషికేశుడు, మరి అటువంటి ఆ గోవిందుడు, అందరికీ ఆనందాన్ని కలగజేసేటువంటి వాడు, ఆ గోవిందుడితో ఆ కృష్ణ భగవానుల వారితో నేను యుద్ధం చేయలేకుండా ఉన్నానయ్యా అని చెప్పి మౌనంగా ఉండిపోయాడట. నాకు ఏది మంచో అది బోధించు అని చెప్పి మౌనంగా ఉన్నాడట అర్జునుడు. సో ఇప్పుడు ఆ హృషికేశుడైనటువంటి ఆ కృష్ణ భగవానుల వారు తన యొక్క బోధనలను, వాస్తవికమైనటువంటి భగవద్గీత ఇక్కడి నుండే ప్రారంభమవుతుంది. సో ఇంకా అంటున్నాడు, తమువాచ హృషీకేశః ప్రహసన్నివ భారత సేనయోరుభయోర్మధ్యే విషీదంతమిదం వచః. ఓ భరతవంశీయుడా, ఆ సమయంలో రెండు సేనల మధ్య విషాద వశుడై ఉన్న అర్జునుడితో శ్రీకృష్ణుడు మందహాసముతో ఇట్లు పలికెను. ఎప్పుడైతే ఆ అర్జునుడు ఇంతకుముందు చెప్పుకున్నాం కదా, స్నేహితులుగా ఉన్నటువంటి భావమర్దులు, మంచి స్నేహభావంతో మెలిగినటువంటి వారు, అటువంటి ఆ అర్జునుడు ఇప్పుడు ఈ సమయంలో కృష్ణ భగవానుల వారిని గురువుగా స్వీకరించాడు. నేను నీకు శిష్యుడను, పూర్తిగా నీకు నేను శరణాగతుడనయ్యాను అన్నాడు కదా. సో ఆ సమయంలోనట ఆ రెండు సేనల మధ్య, రథాన్ని రెండు సేనల మధ్య ఇంతకుముందే నిలిపాడు కదా. సో ఆ రెండు సేనల మధ్య, రెండు సైన్యాల యొక్క నడుమ ఉన్నటువంటి ఆ రథంలో కూర్చున్నటువంటి, అంటే ఆ శోకతప్త హృదయంతో ఉన్నటువంటి అర్జునుని చూసి, తనను గురువుగా స్వీకరించినటువంటి తన స్నేహితుడు, తన భావమర్ది అయినటువంటి అర్జునుని చూసి శ్రీకృష్ణ భగవానుల వారు చిరునవ్వుతో, ఒక మందహాసంతో ఈ విధంగా పలికాడయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు.
ఏం చెప్పాడట ఆ భగవంతుడు? ఈ విధంగా చెప్తున్నాడు. శ్రీ భగవానువాచ అచోచ్యానన్వశోచస్వం ప్రజ్ఞావాదాం చ భాససే గతాసూన గతాసూంచ నానుశోషంతి పండితాః. సో ఆ మందహాసంతో, చిరునవ్వులతో ఆ అర్జునుని చూస్తూ ఒక చిరునవ్వుతో, చిరు దరహాసంతో శ్రీకృష్ణ భగవానుల వారు ఇలా అంటున్నాడట అర్జునుడితో. ఏమని? నీవు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతున్నావు, కానీ దుఃఖింపకూడని దానికోసం దుఃఖిస్తున్నావయ్యా అర్జున. మరి పండితులైన వారు జీవించి ఉన్నవారి గూర్చి గాని మరణించిన వారి గూర్చి గాని దుఃఖింపరయ్యా అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు గురుస్థానాన్ని స్వీకరించి తన శిష్యుడిని మందలిస్తూ చెప్తున్నారు. ఎందుకంటే ఇప్పటి వరకు అర్జునుడు చాలా విషయాలు చెప్పాడు. వంశాచారాలు అన్నాడు, తర్వాత గురువులతో నేను ఎలా యుద్ధం చేయాలి, నేను వాళ్ళందరినీ పూజించవలసినటువంటి వారని చాలా ఒక పండితుడిలాగా మాట్లాడాడు. అలాగే నేను గురు శిష్య పరంపరలో ఇవి విన్నాను అని కొన్ని మాటలు చెప్పాడు కదా. అందుకే అంటున్నాడు, నీవేమో పండితుడిలాగా మాట్లాడుతున్నావు, కానీ దుఃఖింప దాని గురించి నువ్వు దుఃఖిస్తున్నావే, ఇది నీకు సరైనదా? పండితుడు అనేటువంటి వాడు అంటే జ్ఞానవంతుడు అయినటువంటి వాడు ఆ జీవించి ఉన్నటువంటి వాని గురించి కానీ మరణించినటువంటి వాని గురించి కానీ దుఃఖింపరయ్యా. నీవేమో ఎవరినో చంపుతాను అనేటువంటి భావనతో దుఃఖిస్తున్నావే అంటూ ఆ ఆత్మ జ్ఞానాన్ని బోధించడము, భగవద్గీత యొక్క బోధనలని ప్రారంభించారు శ్రీకృష్ణ భగవానుల వారి. ఆయన అంటున్నాడు శ్రీకృష్ణ భగవాన్, నత్వేవాహం జాతు నాసం నత్వం నేమే జనాధిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. ఆయన అంటున్నాడు కృష్ణ భగవానుల వారు, నేను గాని నీవు గాని ఈ రాజులందరూ గాని నిలిచియుండని సమయము ఏదీను లేదు. అలాగనే భవిష్యత్తునందు మనం ఎవరము ఉండకపోము అంటూ, అంటే ఇక్కడ ఆయన అంటున్నాడు నేను గాని అంటే కృష్ణ భగవానుల వారు గాని అక్కడ చెప్తున్నారు. ఎందుకంటే మానవ అవతారం లాగా వచ్చి ఉన్నారు కనుక. నీవు గాని అంటే అర్జునుడితో అంటున్నాడు. అలాగే ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి రాజులందరూ గాని నీవెవరో, నీ తాతలు, గురువులు, స్నేహితులు వారందరూ చంపుతున్నట్టున్నావే, వారందరూ కానీ నిలిచి ఉండని సమయము ఏదియునూ లేదు. అంటే ఈ జీవులందరూ కూడా శాశ్వతంగా ఉండేవారే. అలాగే భవిష్యత్తునందు కూడా వారు ఉండనే సమయం అంటూ ఏదీ లేదు. మనమందరం కూడా భవిష్యత్తులో కూడా ఉంటాము. కాకపోతే ఈ దేహదారులుగా కాకుండా ఆత్మ అనేటువంటి, ఇక్కడ ఆత్మతత్వాన్ని చెప్తూ ఉన్నారు. ఆత్మ అనేటువంటిది శాశ్వతము, ఈ దేహము అశాశ్వతమైనది అనేటువంటి భావనతో ఆయన ఇక్కడ నేను గాని నీవు గాని అనేటువంటి ఇక్కడ ఆత్మతత్వాన్ని చెప్తున్నారు. ఆత్మలు మనలో ఉండేటువంటి ఈ ఆత్మలను గురించి చెప్తూ ఉన్నారు. సో ఈ ఆత్మ అనేటువంటిది ఎప్పటికీ కూడా శాశ్వతంగా ఉండేటువంటిదే అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అలాగే మనము ఈ దేహం చూసి ఇది నా దేహము మనము అనుకుంటాం. ఎప్పుడు కూడా ఏదైనా చెయ్యి చూస్తే ఇది నా చెయ్యి, లేదా నా కాలు, నా ఇది అని చెప్తాం, నా ఎంట్రుకలు అని చెప్తుంటుంది. బట్ నా అనేటువంటిది ఎవరు? ఈ ఆత్మ. సో అందుకే ఇక్కడ చెప్తున్నారు ఈ మన దేహానికి ఆత్మకు ఉండేటువంటి భేదాన్ని తెలియచేస్తున్నారు ఈ శ్లోకంలో. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. సో ఇంకా అంటున్నారు ఆయన, దేహదారి అంటే ఈ దేహాన్ని ధరించినటువంటి వాడు అంటే ఎవరు? ఆత్మ. ఈ దేహము నుండి బాల్యము నుండి యవ్వనమునకు, యవ్వనము నుండి వృద్ధాప్యమునకు క్రమముగా, అంటే ఈ వృద్ధాప్యమును క్రమంగా పొందునట్లు జీవాత్మ కూడా మరణ సమయమున వేరొక దేహానికి పొందును. అట్టు మార్పుచే ధీరుడెప్పుడు మోహమునొందడయ్యా. సో ఆయన ఇంకా చెప్తున్నాడు ఇక్కడ దేహానికి ఆత్మకి. ఎందుకంటే ఈ దేహంలో చిన్నప్పుడు పుట్టగానే మనం చిన్న బాల్యంలో ఉంటాం. బాల్యమునందు ఉండేటువంటి మన దేహం ఒక రకంగా ఉంటుంది,
యవ్వనంలోకి వచ్చినప్పుడు ఒక రకంగా ఉంటుంది, కొంత వృద్ధాప్యంలో మరొక రకంగా ఉంటుంది. సో అంటే మనం చూస్తే మన ఫోటోలు చిన్నప్పుడు చూస్తే చిన్నప్పుడు ఈ ఫోటో నాది అంటాం. అలాగే యవ్వనంలో ఉన్నప్పుడు నాదే అంటాం. ముసలితనంలోకి వచ్చినప్పుడు నాది. బట్ అవి వేరువేరుగా కనిపిస్తూ ఉంది. అలాగే ఎలాగైతే ఈ దేహధారి దేహమునందు బాల్యము నుండి యవ్వనానికి, ఆ యవ్వనము నుండి ముసలితనానికి క్రమంగా మారుతూ ఉంటుందో, అదే మాదిరిగా ఈ జీవాత్మ ఆత్మ కూడా ఈ దేహము కుషించిపోయినప్పుడు వేరొక దేహంలోనికి మారుతుంది. కనుక ఇటువంటి ఈ మార్పు గురించి ఈ విషయాన్ని తెలుసుకున్నటువంటి ఈ ఆత్మజ్ఞానాన్ని పొందినటువంటి ధీరుడెప్పుడూ కూడా మోహం చెందడయ్యా. నీవేమో ఎవరినో చంపుతున్నాను అనేటువంటి ఒక భావంలో మోహానికి గురి అయ్యి నీ కర్తవ్యాన్ని విస్మరిస్తున్నావు. కానీ సో ఈ జనన మరణాల గురించి ధీరుడెప్పుడు కూడా మోహం చెందడయ్యా అంటూ చెప్తూ ఉన్నాడు శ్రీకృష్ణ భగవానుడు. సో సాధారణంగా మనం ఈ విధంగా ఉంటాం. స్థూల శరీరము అది మరణంతో ఏర్పడుతుంది. సూక్ష్మ శరీరము ముక్తితో ఏర్పడుతుంది. ఆత్మ అనేటువంటిది శాశ్వతంగా ఉండేటువంటిది, నిరంతరంగా ఉండేటువంటిది. సో మరణం తర్వాత సూక్ష్మ శరీరము మరియు ఆత్మ తర్వాత స్థూల శరీరంలోనికి ప్రవేశిస్తుంది. ఎలాగైతే మనము ఒక పాత చొక్కా, చినిగిపోయినటువంటి చొక్కాను వదిలేసి కొత్త చొక్కాలను మనం తీసుకుంటూ ఉంటుంటామో, ఈ సృష్టిలో 84 లక్షల జీవజాతులు ఉన్నాయి అని చెప్తుంటాం. కాబట్టి ఆత్మ ఒక దేహం నుండి మరొక దేహంలోనికి ఈ విధంగా ఈ 84 లక్షల జీవజాతులలో వాటి దేహాలలో ఏదో ఒక దేహంలోనికి మార్పు చెందుతూ ఉంటుంది అని చెప్తుంది. సో కానీ మనం ఏం చేస్తున్నామంటే మన దేహం ఏదైతే ఉందో ఈ భౌతికమైనటువంటి దేహం, అశాశ్వతమైనటువంటి ఈ దేహము ఈ పంచమూలకాలతో ఏర్పడుతుంది అని చెప్తారు. అగ్ని, భూమి, గాలి, ఆకాశము మరియు జలం. సో సాధారణంగా ఈ దేహము ఒక మన యంత్రము, కార్ లాంటిది అనుకున్నట్లయితే అందులో డ్రైవర్ ఈ ఆత్మ. సో ఆత్మ ఉన్నప్పుడు మాత్రమే ఈ దేహం పనిచేస్తుంది. సో సాధారణంగా ఒక జీవుల్లో దేహంలో మరణించాడు అంటే ఎప్పుడు ఆ ఆత్మ ఈ దేహాన్ని వదిలివేసినాం. మరి అప్పటికి మన కళ్ళు ఉంటాయి కానీ మనం చూడలేం, చేతులు ఉంటాయి మనం ఏం పనులు చేయలేం, కాళ్ళు ఉంటాయి నడవలేం, నోరు ఉంటుంది మాట్లాడలేం. ఎప్పుడు మాట్లాడగలుగుతామంటే చైతన్యం ఉన్నప్పుడు, మనలో చైతన్యం, ఆ చైతన్యమే ఆత్మ. కానీ మనం ఏం చేస్తున్నాము? సో ఈ ఆత్మ అంటే ఆత్మ అనేటువంటిది పంజరంలో ఉండేటువంటి ఒక పక్షి లాంటిదిగా చూస్తే ఈ దేహము పంజరం. ఈ దేహానికి మనము ప్రాముఖ్యత ఇస్తున్నాం. మన ఆత్మ గురించి, ఆత్మ శుద్ధి గురించి, ఆత్మతత్వాన్ని గురించి తెలుసుకోవడానికి ప్రయత్నం చేయడం. సో ఎలాగైతే మనము ఆ పంజరానికి మంచి మెరుగులు పెట్టి కోటింగ్స్ వేసామనుకోండి, అందులో ఉన్నటువంటి పక్షిని మనము వదిలేస్తే చివరికి ఆ పక్షి క్షీణించిపోతుంది, తన గమ్యాన్ని చేరుకోలేకుండా పోతుంది. అదే మనం పంజరాన్ని జాగ్రత్తగా మెరుగులు పరుస్తూ ఉంటాము, అందులో ఉన్నటువంటి ఆత్మని అశ్రద్ధ చేస్తున్నాము, ఈ ఆత్మతత్వాన్ని ఎరగనటువంటి మనము. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యాః తాం స్థితిక్షస్వ భారత. సో ఇంకా చెప్తున్నాడు, ఓ కౌంతేయ, ఈ సుఖ దుఃఖాలు తాత్కాలికంగా కలగడము, కాలక్రమంలో అవి పోవడము, చలికాలము ఎండాకాలము వచ్చిపోవడము లాంటివి. కలత చెందకుండా వాటిని ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి. ఇవన్నీ కూడా ఈ ఇంద్రియ అనుభూతి వలన కలుగుతూ ఉన్నాయి. మన జీవితంలో ఎలాగైతే ఎండాకాలము చలికాలము వస్తుందో, చలికాలం వస్తుంది కదా అని చెప్పేసి చలిలో బయటికి వెళ్లకుండా ఉండడము, మన పనులు చేసుకోకుండా ఉండడం. అలాగే ఎండాకాలం వచ్చింది కదా అని చెప్పేసి మనకు కావలసినటువంటి వస్తువులను తయారు చేసుకోకుండా ఉండలేము. సో కాబట్టి ఇవన్నీ కూడా జీవితంలో, మానవుల యొక్క జీవితంలో సుఖ దుఃఖాలు తాత్కాలికంగా కలగడము అనేటువంటిది, ఈ చలికాలము ఎండాకాలము వచ్చిపోవడము లాంటిది. కొంచెం ఓర్చుకున్నట్లయితే అవి వస్తవి పోతాయి అని చెప్తున్నారు. మరి ఈ జీవితంలో సుఖ దుఃఖాలు అనేవి రావడానికి కారణం ఏంటంటే ఈ ఇంద్రియ అనుభూతి. అంటే ఈ బాహ్య ప్రపంచంలో ఈ ఇంద్రియాలు, మన పంచేంద్రియాలు ఉంటాయి, కళ్ళు, ముక్కు, నాలుక, చర్మము, చెవులు, వాటిని తృప్తిపరచడానికి మనం చేసేటువంటి ప్రయత్నం వల్లనే
మన జీవితంలో మనకి సుఖ దుఃఖాలు కలుగుతూ ఉంటాయి అని చెప్తున్నారు. సో ఇంద్రియ విషయాలపైన మనకు మమకారం కలగడం వల్లనే ఈ జీవితంలో సుఖ దుఃఖాలు అనేవి కలుగుతూ ఉంటుంటాయి అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, అవినాశితు తద్విద్ది ఏన సర్వమిదం తతం వినాశమవ్యయస్యాస్య నకచ్చిత్ కర్తుమర్హతి. శరీరమంతా వ్యాపించి ఉన్న ఆత్మ, ఇంకా ఆత్మతత్వాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. శరీరమంతా వ్యాపించి ఉన్నటువంటి ఆత్మ నాశనము లేనిదని తెలుసుకోవాలయ్యా. ఆ అనశ్వరమైన అంటే నాశనము లేనటువంటి ఆత్మను ఎవరు కూడా అంతం చేయలేరు అంటూ ఆత్మ యొక్క తత్వాన్ని ఇంకా బోధిస్తున్నారు కృష్ణ భగవాను. ఇంకా ఆయన చెప్తున్నారు, నజాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వానభూయః అజో నిత్య శాశ్వతోయం పురాణో నహన్యతే హన్యమానే శరీరే. ఇంకా ఆయన చెప్తున్నారు, ఆత్మకు పుట్టడము చావడము అనేవి లేవు. ఆత్మ అనేటువంటిది జన్మ రహితమైనటువంటిది. దానికి పుట్టుక చావులు ఉండవు. అది ఒకప్పుడు ఉండి మరొకప్పుడు లేకపోవడం జరగదు. జన్మరహితము, శాశ్వతము, అనాది సిద్ధము అయినటువంటి ఆత్మ నిత్యమైనది. అందువల్ల శరీరాన్ని నాశనం చేసినా అందులోని ఆత్మ మాత్రము చావదు అంటూ, ఎలాగైతే ఇప్పుడు మనము ఒక జీవితాన్ని పొందినప్పుడు బాలుడిగా ఉన్నాం, ఆ విధంగా క్రమంగా ఆత్మ ఈ దేహంలో మార్పులు చెందుకుంటూ చివరికి వృద్ధాప్యంలోనికి వచ్చినప్పుడు ఆ దేహం ఎప్పుడైతే క్షీణించిపోతుందో మరొక దేహంలోనికి ఈ ఆత్మ ప్రవేశిస్తుంది అని చెప్తాం. సో కనుక ఆత్మ అనేటువంటిది జన్మరహితమైనటువంటిది, శాశ్వతమైనటువంటిది, అనాదిసిద్ధంగా ఉండేటువంటిది, నిత్యము ఉండేటువంటిది, నాశనము లేనటువంటిది. ఈ దేహం మాత్రమే నశించిపోయేటువంటిది. ఆత్మ నశింపు లేనటువంటిది, శాశ్వతమైనటువంటి ఆత్మ. అది ఎప్పటికీ ఉండేటువంటిది, మార్పు లేనటువంటిది అని చెప్తారు. ఆత్మ యొక్క పరిమాణాన్ని చూసినట్లయితే మన యొక్క ఎంట్రుక కొనభాగాన్ని తీసుకొని దాన్ని ఒక 10,000 భాగాలుగా కట్ చేస్తే అందులో ఒక భాగం అంతా సూక్ష్మంగా ఉంది అని చెప్తాను. ఇంకా చెప్తున్నారు ఆయన, వాసాంశి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాన్ని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో ఇంకా ఆయన చెప్తున్నారు, మనిషి ఆ చినిగిపోయిన పాత బట్టలను విడిచిపెట్టి కొత్త బట్టలను ఏచుకున్నట్లు ఆత్మ కూడా ఈ కృషించిపోయినటువంటి శరీరాలను వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది. ఏ విధంగా అయితే మనము ఈ వస్త్రాలు కుట్టించుకుంటాం కొత్తవి, కొంతకాలం వాడిన తర్వాత ఏమవుతుంది, అవి చినిగిపోయి చీకు పెట్టిపోయినవి అని చెప్పేసి వేరే కొత్త వాటిని తీసుకుంటాం. సో అదే మాదిరిగా ఆత్మ కూడా ఈ దేహాల్లోకి వచ్చి క్రమంగా మార్పులు చెందుతూ తనకు సంబంధించిన వాటిని ఉత్పత్తి చేస్తుంది. చివరికి అది క్షీణించిపోయి చివరికి నశిస్తుంది. ఆ సమయంలో ఆత్మ వేరొక దేహంలోనికి వెళ్తుంది అని చెప్తున్నారు. ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులలో ఏదో ఒక రకం దేహాన్ని అది తన కర్మానుసారంగా మళ్ళీ పొందుతుంది అని చెప్తున్నారు. సో ఆత్మ ఆవాసాలను మార్చుకుంటుంది. ఒక స్థానము, ఒక దేహం నుండి మరొక దేహంలోనికి పోతుంది తప్ప దానిని ఎవ్వరూ చంపలేరయ్యా అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, నైనం చిందంతి శస్త్రాని నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. సో ఇంకా ఆయన చెప్తున్నారు, ఈ ఆత్మను ఆయుధములు ముక్కలుగా చేయవు, అగ్ని కాల్చలేదు, నీరు తడుపలేదు, గాలి ఆరిపోవునట్లుగా చేయలేదు. అంటే ఆత్మని ఈ జీవాత్మని, అంటే ఈ జీవాత్మ ఏదైతే ఉందో అది ఖండింప శక్యము కానిది, నీటిలో కరగనది, శాశ్వతమైనది. ఆత్మ సూక్ష్మాతి సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనది అని చెప్తున్నారు. అటువంటి ఆత్మ, ఈ ఆత్మ యొక్క లక్షణాలు చెప్తున్నారు. ఈ ఆత్మని ఎటువంటి వాయువు కూడా ఆర్పబడదు. ఆ వాయువు చేత
ఎట్టి ఆయుధాల చేత కూడా అది ముక్కలుగా ఖండింపబడదు, ఎటువంటి నీటి చేత కూడా అది తడపబడదు, అగ్ని దహింపలేదయ్యా ఆత్మని. అటువంటి అవ్యక్తమైనటువంటి శాశ్వతమైనటువంటి ఆ ఆత్మలను, ఆ జీవులు నీవేదో చంపుతున్నావు అనేటువంటి భావనలో ఉన్నావు, అది వదిలివేయవయ్యా అర్జున అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాద పరిహార్యార్తే నత్వం శోషితుమర్హసి. సో ఇంకా ఆయన చెప్తున్నారు, పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు, కాబట్టి ఈ అనివార్యమైన దానికోసం నువ్వెందుకయ్యా శోకిస్తున్నావు అర్జున అంటూ చెప్తున్నారు. పుట్టిన ప్రతి జీవి కూడా, సాధారణంగా ఉండేటువంటి ప్రతి జీవి కూడా కొంతకాలం ఈ భూమిపై ఉండి చివరికి నశించిపోతుంది ఆ దేహము. కనుక ఆ దేహము నశించిపోతుంది. ఆ అప్పుడు ఆ దేహంలో ఉన్నటువంటి ఆత్మ మరొక దేహాన్ని పొందుతుంది, కనుక అది మరలా పుడుతుంది. కాబట్టి అనివార్యంగా జరిగేటువంటిది, నీవేమో నివారించలేనటువంటి అది జరిగేటువంటి ఈ విషయాన్ని గురించి నువ్వెందుకయ్యా శోకిస్తూ ఉన్నావు అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాద్ సర్వాణి భూతాని నత్వం శోషితుమర్హసి. సో ఇంకా చెప్తున్నాడు ఆయన, ఓ భరతవంశీయుడా, అన్ని దేహాలలోనే ఉండే ఆత్మ అనేది, ఆత్మకు చావు అనేది లేదు, అందువల్ల ఈ ప్రాణుల గురించి నీవు దుఃఖించవలసిన అవసరం లేదయ్యా. ఈ దేహాలలో ఉండేటువంటి ఈ ఆత్మలకు చావు అనేది లేదు, అది ఒక దేహం నుండి మరొక దేహంలోనికి మారుతుంది, ఈ ముసలవారినటువంటి దేహాన్ని వదిలి కొత్త దేహాన్నే పొందుతుంది. కాబట్టి నీవు వారి గురించి దుఃఖించవలసినటువంటి అవసరం లేదయ్యా అర్జున, నీ కర్తవ్యమైనటువంటి యుద్ధం చేయాల్సిందే అంటూ, ఈ దేహానికి నువ్వెవరినో చంపుతాను అనేటువంటి భావనలో, ఎవరో చంపబడుతున్నారు అనేటువంటి భావనలో ఉన్నావే, అదంతా వ్యర్థం. ఎందుకంటే అవి జీవులన్నీ కూడా శాశ్వతమైనటువంటివే. ఈ ఆత్మతత్వాన్ని ఆయన తెలియచేస్తున్నారు. ఆత్మ దేహం వేరు అనేటువంటి ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా భోక్షసే మహీం తస్మాదుత్తిష్ట కౌంతేయ యుద్ధాయ కృత నిశ్చయః. సో ఇంకా చెప్తున్నాడు ఆయన, ఓ కుంతీపుత్రుడా, ఓ అర్జున, ఈ ధర్మయుద్ధంలో నీవు మరణిస్తే స్వర్గాన్ని పొందుతావు, ఒకవేళ శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు, అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చేయవయ్యా నువ్వు అంటూ అర్జున్ని. ఎందుకంటే ఇక్కడ ఆ క్షత్రియుడిగా తనకి అవకాశం వచ్చినప్పుడు కోరకనే వచ్చినటువంటి యుద్ధ అవకాశం ఇది. మరి తనకు తానుగా యుద్ధం చేయాలి అని అనుకోలేదు. తన రాజ్యాన్ని వేరే వారు ఇవ్వనన్నందుకు, ఆక్యుపై చేసి ఉన్నందుకు, తన రాజ్యాన్ని తిరిగి ఇవ్వనందుకు యుద్ధం చేయవలసిన అవకాశం. మరి అటువంటి ఈ ధర్మయుద్ధంలో ఒకవేళ మరణిస్తే స్వర్గాన్ని పొందుతావు, ఉన్నతమైనటువంటి స్థితే వస్తుంది నీకు. అలా కాకుండా నీవే జయించినట్లయితే నీ రాజ్యాన్ని నీవు పొందుతావు, ఆ రాజ్య సుఖాలన్నీ కూడా అనుభవిస్తావు, ఏ విధంగానైనా మంచే జరుగుతుంది, కనుక కృత నిశ్చయంతో లేచి యుద్ధం చేయవయ్యా అర్జున అంటూ ఆయన చెప్తున్నారు. చెప్తూ ఇంకా తన యొక్క ఈ శ్లోకాల్లో ఆయన చెప్తున్నారు, కర్తవ్యాన్ని గురించి బోధిస్తూ ఉన్నారు. సుఖ దుఃఖాలను గాని, లాభ నష్టాలను గాని, జయాపజయములను గాని పట్టించుకోకుండా కేవలము కర్తవ్య నిర్వహణగా యుద్ధం చెయ్యి. నీ యొక్క కర్తవ్యం ఇది, యుద్ధం చేయడం. ఎందుకంటే క్షత్రియుడిగా నీకు యుద్ధ అవకాశం వచ్చింది. ఆ యుద్ధ అవకాశం వచ్చినప్పుడు ఆ యుద్ధాన్ని నీవు తప్పక చెయ్యాలి. మరి ఆ యుద్ధం చేయడం వల్ల సుఖం కలుగుతుందా, లాభం దుఃఖం వస్తుందా అనేటువంటిది ఆలోచించవలసిన అవసరం లేదు. అలాగే లాభమా నష్టమా అనేటువంటిది, నీవు గెలుస్తావా వారు గెలుస్తావరా అనేటువంటి విషయాలు పట్టించుకోకుండా యుద్ధ అవకాశం వచ్చింది కనుక ఈ యుద్ధం చెయ్యాలి, ఇది నా కర్తవ్యం అనేటువంటి ఒక భావనలో యుద్ధం చేయమంటున్నారు. అంటే ఇక్కడ ఆ విధంగా చేయడం వల్ల సాధారణంగా ఏ కర్మ చేసిన దానికి కొన్ని బంధనాలు ఉంటాయి అని చెప్తారు. సో ఆ కర్మ బంధనాలు ఉండవు అని చెప్తారు. అంటే కర్మ, మనం చేసేటువంటి కర్మలను ఫలాపేక్ష రహితంగా చేసినప్పుడు
వాటి యొక్క బంధనాలు మనకి అంటవు అని చెప్తారు. అందుకే కృష్ణ భగవానులు వారు చెప్తూ ఉంటారు, ఒక పని మన యొక్క కర్తవ్యంగా చేయమంటున్నారు, దాని యొక్క ఫలితాలను నాకు వదిలివేయవయ్యా అని చెప్తున్నారు. సో కనుక ఆ విధంగా మన ఎవరు మనం మన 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 యొక్క కర్తవ్యాలు మన జీవితంలో మన యొక్క కర్తవ్యం ఏదైతే ఉందో, తల్లిదండ్రులుగా ఉన్నవారు తల్లిదండ్రుల యొక్క కర్తవ్యాలని, ఉద్యోగుల యొక్క కర్తవ్యాలని, విద్యార్థుల యొక్క కర్తవ్యాలని, సమాజంలో వారి వారి యొక్క కర్తవ్యాలను ఫలాపేక్ష రహితంగా చేసుకుంటూ పోయినట్లయితే ఎటువంటి బంధనాలు ఉండవు అని చెప్తారు. ఎవరి యొక్క స్వధర్మాన్ని వారు తప్పక నిర్వర్తించమని చెప్తుంది భగవద్గీత. ఇంకా చెప్తున్నారు ఆయన, ఏషా తే భిహితా సాంఖ్యే బుద్ధిర్యోగత్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మ బంధం ప్రహస్యచి. సో ఇప్పటి వరకు కూడా ఈ జ్ఞానాన్ని నీకు నేను సాంఖ్యయోగము అంటే ఆత్మతత్వము ద్వారా వివరించానయ్యా అర్జున. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో దీనిని వివరిస్తాను విను. ఓ పార్థ, ఇలాంటి అవగాహనతో పనిచేసినప్పుడు నీవు కర్మ బంధనం నుండి విముక్తి పొందుతావు. సో సాధారణంగా మనం ఏ కర్మలు చేసినా వాటి యొక్క ఫలిత బంధనాలు ఉంటాయి అని చెప్తారు. కర్మల ప్రకారంగానే మనం జన్మలు అనుభవిస్తున్నాము అని చెప్తుంటారు. కానీ ఎప్పుడైతే ఫలాపేక్ష రహితంగా కర్మలను మనం ఆచరిస్తామో అప్పుడు ఆ కర్మలు బంధనాలు ఉండవు, అంటే బంధనముల నుండి మనము విముక్తి పొందవచ్చు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఈ కర్మయోగమును ప్రారంభించి పూర్తి చేయలేకపోయినా వృధాగా పోదు, దోషము లేదు. ఈ మార్గమున కొద్దిగా ఆచరించిన దారుణమైన భయము నుండి మనిషిని అది కాపాడుతుంది అని చెప్తున్నారు. అంటే బుద్ధి యోగం, భక్తి యోగాన్ని, అంటే ఫలాపేక్ష రహితమైనటువంటి కర్మలను మనము చేసినట్లయితే అది ఒకవేళ దాన్ని ప్రారంభించి పూర్తి చేయలేకపోయినా ఎటువంటి నష్టం లేదు, దోషం ఉండదు అని చెప్తున్నారు. ఆ ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఆచరించడము అంటే తన యొక్క కర్తవ్యాలను ఏమాత్రము కొద్దిగా ఆచరించినా కానీ అది మనల్ని ఈ భవబంధనాల నుండి, ఈ సంసార సాగరాల నుండి కాపాడుతుంది అని చెప్తూ ఉంటున్నారు. ఇంకా చెప్తున్నారు, వ్యవసాయాత్మికా బుద్ధి ఏకేక కురు నందన బహుశాఖాయానంతాచ్చ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, అంటే ఇక్కడ అర్జున్ని సంబోధిస్తున్నాడు కృష్ణ భగవానుడు. భక్తి మార్గంలో నిశ్చయాత్మకమైన వారి బుద్ధి స్థిరంగా ఉంటుంది, వారి యొక్క లక్ష్యము ఒక్కటే ఉంటుంది. స్థిర సంకల్పము లేని వాళ్ళు, వాళ్ళ యొక్క ఆలోచనలు పరిపరి విధాలుగా పరిగెడుతూ ఉంటాయి అని చెప్తున్నారు. అంటే ఈ ఫలాపేక్ష రహితంగా ఎవరైతే ఆ భక్తి మార్గంలో, ఆ ఆధ్యాత్మిక మార్గంలో స్థిరమై ఉంటారో అటువంటి వారి యొక్క బుద్ధి, మనసు స్థిరంగా ఉంటుంది. వారి యొక్క లక్ష్యము, వారి యొక్క గమ్యము ఒకటే ఉంటుంది. అలా కాకుండా ఎవరైతే ఉంటారో, ఒక స్థిరమైనటువంటి సంకల్పం లేకుండా ఉంటారో, వారి యొక్క ఆలోచనలు పరిపరి విధాలుగా పరిగెడుతూ ఉంటాయ్యా అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఇంద్రియ భోగాలు, భౌతిక సంపదలపై మిక్కిలి మమకారంతో ఇవన్నీ అనుభవించాలి, ఇవన్నీ నేను సంపాదించాలి, ఇవన్నీ కూడబెట్టాలి అనేటువంటి భావనతో, అంటే ఇవన్నీ కూడా ఇంద్రియ భోగాలు అని చెప్తాం. ఆ ఇంద్రియ భోగాలు, భౌతిక సంపదలపై మిక్కిలి మమకారంతో వారి బుద్ధి మోహానికి లోనయ్యి భగవత్ ప్రాప్తి పదంలో సాఫల్యానికి కావలసినటువంటి దృఢ సంకల్పాన్ని వారు కలిగి ఉండరు. అంటే ఈ బుద్ధి యోగంలో లేనటువంటి వారు, స్థిర సంకల్పం లేనటువంటి వారు, ఆధ్యాత్మిక విషయాలలో లేనటువంటి వారంతా కూడా ఆ ఇంద్రియ భోగాలను, భౌతిక సంపదలను పైనే వారి యొక్క మమకారం ఉంటుంది. అటువంటి పరిస్థితిలో వారి యొక్క బుద్ధి మోహానికి లోనవుతుంది. తద్వారా ఆ భగవత్ ప్రాప్తి, అంటే జీవుడి యొక్క ఆత్మ యొక్క పరమ గమ్యమైనటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడం,
ఆ భగవంతుణ్ణి చేరుకోవాలి అనేటువంటి ఆ పథంలో, మార్గంలో సాఫల్యానికి కావలసినటువంటి ఆ దృఢ సంకల్పం ఏదైతే ఉందో ఆ సంకల్పాన్ని వారు కలిగి ఉండలేరయ్యా అంటూ చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూః మాతే సంగోస్త్వ కర్మని. సో ఇంకా ఆయన చెప్తున్నారు, నువ్వు కర్మ చేయడానికి మాత్రమే గాని ఆ కర్మ ఫలానికి అధికారివి కాదు. ప్రతిఫలాపేక్షతో కర్మలను చేయకు, అలాగని కర్మలు చేయడము మానకు. సో ఇది మనకి బోధిస్తున్నారు భగవంతుడు ఈ భగవద్గీతలో. మన జీవితంలో మనం చేయవలసినటువంటి గమ్యాలు, మనకు కావలసినటువంటి విషయాన్ని బోధించేటువంటి శ్లోకం ఇది. ఆయన అంటున్నారు, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భుః మాతే సంగోస్త్వ కర్మని. అంటే ఇక్కడ ఆయన చెప్తున్నారు, మనము కర్మలు చేయడానికి, అంటే మన యొక్క కర్తవ్యాలను, మన యొక్క విద్యుక్త ధర్మాన్ని మనము నిర్వర్తించడానికి మాత్రమే ఉన్నాము. ఆ కర్మ ఫలానికి అధికారం మనకి లేదు అని చెప్తున్నారు. అలా ప్రతిఫలాపేక్షతో, అంటే మనం చేసేటువంటి పని దానివల్ల వచ్చేటువంటి ఫలాలన్నీ నాకే రావాలి, నేనే అవి అనుభవించాలి అనేటువంటి భావనలతో కర్మలు చేయొద్దు అని చెప్తున్నారు. మరి అలా అని చెప్పేసి నాకు వద్దు కాకపోతే నేను ఎందుకు చేయాలి ఈ పని అని చెప్పేసి ఆ కర్మలను చేయడం ఆపివేయొద్దు అని చెప్తున్నారు. మన కర్తవ్యంగా మనకున్నటువంటి కర్మలను మనం ఖచ్చితంగా నెరవేర్చవలసిందే అని చెప్తున్నారు. సో కర్మలను మనము ఫలాపేక్ష రహితంగా కర్మలను చేస్తూ పోయినట్లయితే ఆ కర్మ ఫలాలని, మనకి రావాల్సింది ఏదైతే ఉందో అది ఆ భగవంతుడే ఇస్తాడు. మనం పరీక్షలు రాస్తూ ఉంటుంటాం, ఆ మార్కులు మనం వేసుకోలేము, దాన్ని దిద్దేటువంటి వారు వేరే ఉంటారు, వారు మనకి అవి ఇస్తారు. సో కాబట్టి ఇక్కడ మన కర్తవ్యాలను మనం సక్రమంగా నిర్వర్తిస్తూ పోయినట్లయితే ఆ భగవంతుడు మనకి ఏం ఫలం రావాలనో ఆ ఫలాన్ని మనకి అందిస్తాను అని చెప్తూ ఉన్నారు. సో అందుకని ఆ ప్రతిఫలాపేక్ష లేకుండా కర్మలను చేయమంటున్నారు. అంటే ఇది నేను చేస్తాను, ఇది నాకు వస్తుంది, దీన్ని నేనే అనుభవించాలి అనేటువంటి భావన. సో ఇది నాకు కర్తవ్యంగా నేను ఈ పని చేస్తాను, దాని ఫలితం నాకు వస్తుంది, భగవంతుడు ఇస్తాడు అనేటువంటి భావనతో చేయమంటున్నారు. ఫలాలు ఆశించకపోతే నేను ఎందుకు చేయాలి అని చెప్పేసి ఆపవేయొద్దు అని కూడా చెప్తున్నారు. మానవుడిగా మన కర్తవ్యాన్ని మనం తప్పక నెరవేర్చమని చెప్తున్నారు. సో ఇంకా ఆయన ఈ బుద్ధియోగంతో పాటు స్థిత ప్రజ్ఞుని గురించి, అంటే స్థిరమైనటువంటి వాడు ఎలా ఉంటాడు, ఒక స్థిర నిశ్చయంతో ఉన్నటువంటి ఆధ్యాత్మికంగా స్థిరమైనటువంటి వారు ఎలా ఉంటారు అనేది ఈ శ్లోకాలలో చెప్తూ ఉన్నారు ఆయన. యదా సంహారతే చాయం కూర్మోంఘానీవ సర్వశః ఇంద్రియాణింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠత. సో ఇంకా ఆయన చెప్తున్నారు, తాబేలు తన అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఆ ఇంద్రియాలను మళ్లించిన వాడు స్థిత ప్రజ్ఞుడవుతాడు అని చెప్తున్నారు. సో తాబేలు ఏం చేస్తుంది, తన అవసరాలకి తన అవయవాలన్నింటినీ కూడా బయటికి తీసుకొని ఆ నీటిలో ఈదడం కానీ, నేలపైన నడవడం కానీ తను చేస్తుంది పనులను. ఎప్పుడైతే తన గమ్యం చేరిందో, తన పని అయిపోయిందో, ఆ అవయవాలన్నింటినీ కూడా తనలో చిప్పలోకి ముడుచుకుంటుంది. ఇక అప్పుడు దాన్ని అవయవాలను ఏది కూడా ఏమి చేయలేదు. సో అదే మాదిరిగా ఈ సర్వ విధాలైనటువంటి విషయ సుఖాలు మన చుట్టూ, అనేక రకాలైనటువంటి ఆ ఇంద్రియ సుఖాలు మన చుట్టూ ఉంటుంటాయి. సో వాటన్నిటి నుండి ఎవరైతే వైరాగ్యాన్ని ప్రదర్శిస్తాడో అటువంటి వాడు స్థిత ప్రజ్ఞుడు. ఆ ఇంద్రియ విషయాలపైన వెంపర్లాడకుండా, వాటి వెంపడపడకుండా, కంటికి ఏదైనా అందమైంది కనిపిస్తే దాన్ని పొందాలి అనేటువంటి భావన కాకుండా, ఏదైనా వినిస్తే దాన్ని అలా కావాలని, సో ఆ విధమైనటువంటి భావన, ఆ ఇంద్రియ విషయాల నుండి దూరంగా ఉండడానికి ఎవడు ప్రయత్నిస్తాడో, తన యొక్క ఇంద్రియాలను ఈ భౌతిక ప్రాపంచిక విషయాల నుండి ఎవరైతే
మళ్ళిస్తాడో అతడు స్థితప్రజ్ఞుడు అని చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నారు ఆయన, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషుపజాయతే సంఘాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. సో ఆయన చెప్తున్నారు ఇంకా, ఎప్పుడు ఇంద్రియ విషయాలను గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికల నుండి కోపము కలుగుతుంది. సో ఏదైనా ఒక విషయాన్ని, మన ఇంద్రియ విషయాలు, మన కంటికి కనిపించేవి, చెవులకు వినిపించేవి, అందంగా మన చుట్టూ ఉండేటువంటి వాటిని చూస్తూ ఉంటే ఏంటి అవుతుంది, ఆ విషయాన్ని గురించి ఊక ఆలోచిస్తూ ఉన్నట్లయితే వాటి మీద మనకి ఆసక్తి పెరిగి దాన్ని పొందాలి అనేటువంటి వస్తుంది. మరి ఆ ఆసక్తి వల్ల కోరికలు పుడతాయి. ఆ కోరికలు నెరవేరకపోవడం వల్ల మనలో కోపం కలుగుతుంది. కోపము మనిషిని దుర్మార్గపు విషయాల వైపుకి మరలిస్తూ ఉంటుంది. సో కనుక ఆయన చెప్తున్నారు ఇక్కడ, సో ఇవన్నీ కూడా కారణము ఆ ఇంద్రియ విషయాలు, ఆ ఇంద్రియ విషయాలను గురించి ఆలోచించడం వల్లనే కలుగుతుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, క్రోధాద్భవతి సమ్మోహః సమ్మోహత్ స్మృతి విభ్రమః స్మృతి భ్రంశాద్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. సో ఏం చెప్తున్నారు, కోపము మూలంగా పూర్తి మోహము కలుగుతుంది, మోహము వలన మరుపు కలుగుతుంది, మరుపు వల్ల బుద్ధి నశిస్తుంది, బుద్ధి నాశనం వల్ల మనిషి పతనమవుతాడు. సో కాబట్టి ఈ మనిషి పతనం కావడానికి కారణము మనలో కలిగేటువంటి మోహము అని తెలియచేస్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, రాగద్వేష విముక్తైస్తు విషయానింద్రియైశ్చరన్ ఆత్మ వైశ్యైర్విధేయాత్మ ప్రసాద మదిగచ్చతి. కానీ సమస్త రాగద్వేషాలను విడిబడిన వాడు మరియు నియమ నిబంధనలను పాటించడము ద్వారా తన ఇంద్రియాలను నియంత్రించగలవాడు అయిన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహము పొందగలుగుతాడు. సో ఎవరైతే ఈ సమస్త రాగ ద్వేషాలను వదిలివేసి నియమ నిబంధనలను పాటిస్తూ, శాస్త్రాలలో సూచించబడినటువంటి ఆ నిబంధనలను పాటిస్తూ ఇంద్రియాలన్నింటినీ కూడా నియంత్రణలో ఉంచుకోగలిగినటువంటి మనిషికి ఆ భగవంతుని యొక్క అనుగ్రహము తప్పక కలుగుతుంది అని చెప్తూ ఉన్నారు. విహాయ కామాన్య సర్వాన్ పుమాంచరతి నిస్పృహః నిర్మమో నిరహంకారః స శాంతిమధిగచ్చతి. సో ఇంకా చెప్తున్నారు ఆయన, ఎవరైతే అన్ని ప్రాపంచిక కోరికలను త్యజించి అత్యాశ లేకుండా, నేను నాది అన్న భావన లేకుండా అహంకార రహితంగా ఉంటాడో అలాంటి వానికి పరిపూర్ణమైనటువంటి ప్రశాంతత లభిస్తుంది అని భగవద్గీత బోధిస్తుంది. సాక్షాత్తు ఆ భగవంతుడు, దేవాది దేవుడైనటువంటి కృష్ణ భగవానులు వారు చెప్తున్నారు, ఎవరైతే ఈ ప్రాపంచిక కోరికలన్నింటినీ కూడా వదిలివేసి అత్యాశ లేకుండా, ఆశ ఉండాలి కానీ అత్యాశ లేకుండా, నేను నాది అనేటువంటి భావన లేకుండా అహంకార రహితంగా ఉంటాడో అటువంటి వానికి పరిపూర్ణమైనటువంటి ప్రశాంతత లభిస్తుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, హరే కృష్ణ. ఆపూర్యమానమచల ప్రతిష్టం సముద్ర మాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతి మాప్నోతి నకామకామి. సో ఇక్కడ ఆయన చెప్తున్నారు, ఎలాగైతే
సర్వదా నీటిని నింపుతున్న నిశ్చలంగా నుండు సముద్రంలోనికి నదులు ప్రవేశించున్నట్లు కోరికల నిరంతరము ప్రవాహం చేత కలత నొందని మానవుడే శాంతి పొందగలుగుతాడు. కానీ కోరికల తృప్తి నొందించ ప్రయత్నించు వారెల్లప్పుడూ అట్టి శాంతిని పొందలేరు అని చెప్తున్నారు. సో ఇక్కడ సముద్రంలోనికి అనేకమైనటువంటి నదులన్నీ కూడా నీటిని నింపుతూ ఉంటుంటాయి. కానీ ఆ సముద్రము తన యొక్క నీటి మట్టంలో ఎప్పుడు కూడా నిశ్చలంగానే ఉంటుంది. అదే మాదిరిగా మన చుట్టూ అనేకమైనటువంటి విషయాలు ఉంటూ ఉంటాయి. సో ఆ విషయాలపైన ఆలోచించకుండా వాటిని నియంత్రించగలిగేటువంటి మానవుడే శాంతిని పొందగలుగుతాడు అని చెప్తున్నారు. అలా కాకుండా ఆ కోరికల వెంట ఎవరైతే పరిగెడుతూ ఉంటుంటారో అటువంటి వారు శాంతిని పొందలేరు అని చెప్తున్నారు. సో అదేవిధంగా ఆయన ఇంకా చెప్పారు, ఆ ప్రాపంచిక కోరికలను త్యజించి అత్యాశ లేకుండా, నేను అనేటువంటి భావన లేకుండా, నాది అనేటువంటి భావన లేకుండా ఎవరైతే ఉంటారో వారు మాత్రమే శాంతిని పొందగలుగుతారు అని చెప్పారు. చెప్తూ చివరికి ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా ముగిస్తున్నారు. ఏషా బ్రహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంత కాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. అర్జున, ఇదే ఆధ్యాత్మకము భగవన్మయము అయినట్టి జీవన విధానము. దీనిని పొందినవాడు వాడి యొక్క దృష్టి ప్రపంచ విషయాల మీదకు మళ్ళీ మల్లదు. మరణ సమయంలో కూడా ఈ విధంగా ఉన్న వ్యక్తి విముక్తి పొంది ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని ఆ స్థితప్రజ్ఞుడి యొక్క లక్షణాలను చెప్పి, ఎవరైతే ఈ కోరికలన్నింటినీ కూడా జయించి ఉంటారో అదే ఆధ్యాత్మికము, ఆ భగవన్మయము అయినటువంటి జీవన విధానము అని చెప్తున్నారు. అటువంటి ఆ విషయాలను పొందినటువంటి వాడు ఆయన యొక్క దృష్టి ఇక ఒకసారి ఆ పరిపూర్ణమైనటువంటి జ్ఞానాన్ని పొందినట్లయితే ఇక ఈ ప్రపంచిక విషయాలపైనకి, ఈ ఇంద్రియ విషయాలపైనకి అతని దృష్టి మల్లదు అని చెప్తున్నారు. అలా స్థితప్రజ్ఞుడుగా ఉన్నటువంటి ఆ వ్యక్తి మరణ సమయంలో కూడా స్థిరమైనటువంటి ఆధ్యాత్మిక జ్ఞానంతో ఉండి ఆత్మ జ్ఞానంతో ఉంటాడు. అటువంటి వ్యక్తి విముక్తి పొందుతాడు, అంటే ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకుంటాడు అని చెప్పడం ద్వారా ఈ అధ్యాయం ముగిస్తూ ఉంది. హరే కృష్ణ అండి అందరికీ. హరే కృష్ణ. సో ఈ అధ్యాయం ద్వారా మనం తెలుసుకోవలసినటువంటి అంశం ఏంటంటే, we are not this body, we are spiritual souls. సో మనము ఈ దేహం కాదు, శాశ్వతమైనటువంటి ఆత్మలం. సో ఈ మన జీవితంలో వచ్చేటువంటి సుఖ దుఃఖాలు అనేవి సాధారణంగా వచ్చిపోయేటువంటివి అని చెప్తున్నాం. అలాగే మనము ఆ భగవంతుడికి పూర్తి స్థాయిలో శరణాగతి పొందాలి అని చెప్తున్నారు. సో ఈ కలియుగంలో ఆ భగవంతుడికి శరణాగతి పొందడానికి, తర్వాత ఆ భగవంతుడిని పొందడానికి, సంతోషంగా ఉండడానికి ముఖ్యంగా మనము చేయవలసినటువంటిది ఆ భగవన్నామ స్మరణం, సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి కీర్తించడమే మనకి ఈ కలియుగ ధర్మం. సంతోషంగా ఉండడం, సుఖమయమైనటువంటి జీవన విధానాన్ని మనం పొందడానికి